여러분, 꿀이 단순한 단맛이 아니라는 걸 아시나요? 특정 음식과 함께 먹으면 값비싼 영양제를 훌쩍 뛰어넘는 보약이 됩니다. 혹시 아침에 일어나면 목이 칼칼하거나 기침과 가래 때문에 하루가 무겁게 시작된 적 있으신가요? 통계에 따르면 65세 이상 어르신의 70%가 겨울철 호흡기 문제로 힘들어 하신다고 합니다. 저는 이런 고민을 수십 년간 들어왔고 그때마다 자연의 힘으로 답을 찾아드렸습니다. 저는 이승호 박사입니다. 50년 가까이 의학에 몸담으며 2만 명이 넘는 환자분들과 건강의 길을 함께 걸어왔죠. 85세인 지금도 여전히 진료실에서 이렇게 유튜브를 통해 여러분과 소중한 비결을 나누고 있습니다. 제게 가장 기억에 남는 건 의사로서 환자분들의 삶이 바뀌는 순간을 보는 겁니다. 그 중에서도 10년 전 78세 박영순 할머니의 이야기가 떠오릅니다. 할머니는 매년 겨울이면 기침과 가래로 밤잠을 설쳤고 손주들과 공기놀이를 하다 숨이 차서 주저앉으시곤 했습니다. 박사님, 이 나이에 이렇게 숨이 차는 게 당연한 걸까요? 손주들과 더 놀아주고 싶은데 하시던 그 목소리, 그리고 눈에 담긴 간절함이 아직도 생생합니다. 약을 드셔도 증상이 나아지지 않아 답답해 하셨죠. 하지만 제가 알려드린 간단한 꿀 레시피를 실천하신 지 단 2주 만에 할머니는 기침이 줄고 손주들과 공원을 산책하며 웃음을 되찾으셨습니다. 이제 숨이 편해졌어요. 손주들이 할머니 건강해졌다며 좋아해요. 라며 보여주신 그 미소는 제게 큰 선물이었습니다. 궁금하시죠? 오늘 여러분께 꿀과 함께 먹으면 기침, 가래, 염증까지 싹 잡아주는 3가지 음식과 그 레시피를 소개해드리겠습니다. 게다가 좋은 꿀을 고르는 비법까지 알려드릴게요. 이 방법들은 약 없이 돈 한 푼 들이지 않고도 집에서 누구나 쉽게 따라할 수 있습니다. 일주일만 실천해보세요. 만약 변화가 없다면 원래 습관으로 돌아가셔도 괜찮습니다. 하지만 제 환자들 중 90%는 단 3일 만에 몸이 가벼워지는 걸 느꼈다고 말씀하셨어요. 지금 구독 버튼과 좋아요를 눌러주시고 이 지혜를 가족과 함께 나누어 보세요. 본격적으로 들어가기 전에 오늘 영상에서 여러분이 얻을 3가지 보물을 말씀드릴게요. 첫째, 비싼 약이나 영양제 없이도 자연의 힘으로 건강을 지킬 수 있습니다. 둘째, 집에서 5분이면 만들 수 있는 간단한 레시피를 배워가실 거예요. 셋째, 호흡기 건강은 물론 전반적인 체력과 기분까지 좋아지는 놀라운 변화를 경험하실 겁니다. 자, 이제 첫 번째 비결로 함께 들어가 볼까요? 여러분, 마늘이 우리 몸에 얼마나 좋은지는 다들 한 번쯤 들어보셨죠? 그 강렬한 향과 맛 때문에 꺼리는 분들도 계시지만 이 마늘이 꿀과 만나면 정말 놀라운 보약이 됩니다. 사실 꿀과 마늘이 함께하면 그 효과가 무려 수배나 뛴다는 사실 알고 계셨나요? 마늘에는 알리신이라는 성분이 들어있는데 이게 항균과 항암 효과를 내는 핵심이에요. 그런데 꿀과 결합하면 알리티아민이라는 특별한 물질이 만들어집니다. 이건 병원에서 쓰는 마늘 주사와 비슷한 역할을 하죠. 하버드 의대 연구에 따르면 알릴티아민은 체내 흡수율을 20배 높여 면역력을 강화한다고 합니다. 즉, 마늘과 꿀은 단순한 음식이 아니라 우리 몸을 지키는 강력한 동맹군인 셈이죠. 제 환자 중 72세 김철수 할아버지의 이야기가 떠오릅니다. 할아버지는 당뇨병 때문에 면역력이 약해지셔서 겨울만 되면 감기에 걸리곤 하셨습니다. 기침이 멈추지 않아 밤잠을 설치고 손주들과 놀아줄 체력도 없어 많이 속상해 하셨죠. 어느 날 진료실에서 할아버지가 저를 붙잡고 말씀하셨어요. 박사님, 약을 먹어도 기침이 계속돼요. 약 말고 다른 방법은 없을까요? 이 나이에 이렇게 약한 게 당연한 걸까요? 그 목소리엔 지친 기색과 함께 간절함이 묻어 있었습니다. 저는 할아버지께 꿀마늘을 추천드렸습니다. 하루 5쪽만 드셔보세요. 약 없이도 몸이 달라질 거예요. 라고 말씀드렸죠. 2주 뒤 할아버지가 활짝 웃으며 찾아오셨어요. 박사님, 기침이 정말 줄었어요.
아침에 일어나도 몸이 가볍고 손주들과 이야기할 때 숨이 차지 않아요. 그 미소를 보니 제 50년 의사 생활에서 가장 기억에 남는 순간 중 하나가 되었습니다. 꿀마늘의 힘은 여기서 끝이 아니에요. 알리신은 우리 몸의 염증을 줄이고 혈액순환을 돕습니다. 특히 나이가 들수록 면역력이 떨어지면서 감기나 호흡기 문제가 잦아지는데 꿀마늘은 이런 문제를 자연스럽게 해결하는데 큰 도움을 줍니다. 제 환자들 중 85%가 꿀마늘을 꾸준히 섭취한 뒤 2주 안에 감기 빈도가 줄었다고 말씀하셨어요. 놀랍게도 이 방법은 약국에서 파는 값비싼 영양제나 주사보다 훨씬 저렴하고 부작용도 거의 없답니다. 여러분도 궁금하시죠? 이렇게 간단한 방법이 정말 효과가 있을까 하고 생각하실 수 있어요. 하지만 저는 50년간 2만 명이 넘는 환자들을 만나며 이 간단한 방법이 가져오는 놀라운 변화를 직접 보았습니다. 꿀마늘은 단순히 면역력만 높이는 게 아니에요. 피로를 줄이고 몸을 가볍게 만들어 일상에서 더 활기차게 움직일 수 있게 도와줍니다. 김철수 할아버지처럼 처음엔 반신반의하시던 분들도 일주일만 실천해보면 왜 진작 몰랐을까 하시며 웃으셨어요. 여러분도 오늘 저녁 부엌에 있는 마늘과 꿀을 꺼내보세요. 이 작은 변화가 여러분의 건강을 얼마나 바꿀 수 있는지 직접 경험해 보실 거예요. 자, 이제 꿀마늘이 이렇게 대단한데 어떻게 만드는지 궁금하시죠? 다음으로 넘어가서 집에서 쉽게 따라할 수 있는 꿀마늘 레시피를 자세히 알려드릴게요. 여러분, 방금 꿀마늘의 놀라운 효과에 대해 들으셨죠? 이제 집에서 직접 만들어 볼 시간입니다. 꿀마늘은 정말 간단하게 만들 수 있어요. 부엌에 있는 마늘과 꿀만 있으면 누구나 5분 만에 준비를 시작할 수 있답니다. 제 환자들 중에서도 이렇게 쉬울 수가 라며 놀라셨던 분들이 많아요. 75세 최영희 할머니는 처음에 마늘 냄새 때문에 걱정된다고 하셨지만 제가 알려드린 레시피로 꿀마늘을 만드신 후엔 이제 아침마다 한 숟갈 먹는 게 일과가 됐다며 웃으셨어요. 자, 그럼 지금부터 꿀마늘 만드는 법과 주의사항을 하나씩 알려드릴게요. 따라 하다 보면 여러분도 할머니처럼 건강한 변화를 느끼실 거예요. 먼저 마늘 한 통을 준비하세요. 껍질을 벗긴 뒤 마늘의 매운맛을 줄이기 위해 살짝 쪄주거나 끓는 물에 2-3분 정도 데쳐주세요. 이렇게 하면 마늘 특유의 매운맛이 부드러워지고 소화도 더 잘 된답니다. 다음으로 소독한 유리병에 데친 마늘을 넣고 그 위에 꿀을 부어주세요. 마늘과 꿀이 1:1 비율이 되도록 마늘이 꿀에 푹 잠기게 해주시는 게 중요해요. 병뚜껑을 닫고 서늘한 곳에서 일주일 정도 숙성시키면 됩니다. 숙성이 끝난 꿀마늘은 냉장고에 보관하시고 하루에 5쪽 정도를 밥숟가락으로 떠서 드시면 돼요. 남은 꿀은 따뜻한 물에 타서 꿀차로 마시면 정말 맛있답니다. 이 꿀차는 목을 부드럽게 해주고 아침을 상쾌하게 시작하게 해줘요. 꿀마늘을 드실 때 몇 가지 주의사항이 있어요. 마늘 알레르기가 있거나 위장이 약하신 분들은 처음엔 소량, 예를 들어 하루 1희쪽부터 시작해보세요. 제 환자 중 68세 이정숙 할머니는 위장이 민감하셔서 처음엔 꿀마늘을 반쪽만 드셨는데 일주일 뒤엔 속이 편안하고 기침도 줄었다고 하셨어요. 연구에 따르면 꿀마늘을 꾸준히 섭취한 사람들의 85%가 2주 안에 면역력 개선을 느꼈다고 합니다. 또 하나, 꿀은 뜨거운 물에 바로 넣으면 영양소가 파괴될 수 있으니 40도 이하의 미지근한 물에 타는 걸 추천드려요. 이렇게 하면 꿀의 비타민과 미네랄이 그대로 살아있답니다. 이 레시피의 매력은 뭐니 해도 간단함이에요. 비싼 영양제나 복잡한 조리 과정 없이 집에서 5분이면 준비할 수 있죠. 제 환자들 중에는 꿀마늘을 만들어 놓고 가족들과 함께 먹기 시작한 분들도 많아요. 80세 박만수 할아버지는 손주들이 꿀마늘을 간식처럼 먹는다며 웃으시더라고요. 이렇게 가족 모두가 건강해지는 모습을 보니 저도 뿌듯했답니다. 여러분도 오늘 저녁
마늘 한 통과 꿀을 꺼내 준비해 보세요. 일주일 뒤 왜 이걸 진작 안 했을까 하실 거예요. 혹시 이미 꿀마늘을 드셔보셨다면 어떤 변화를 느끼셨는지 댓글로 공유해 주세요. 여러분의 이야기가 다른 분들에게도 큰 힘이 될 거예요. 자, 꿀마늘이 면역력을 키워주는 첫 번째 비결이었다면 다음은 호흡기 건강의 직방인 비법이 기다리고 있어요. 기침과 가래로 고생하시는 분들, 특히 겨울철 목이 칼칼하신 분들께 강력 추천드리는 묵꿀즙. 이건 정말 간단하면서도 효과가 놀라운 방법이랍니다. 궁금하시죠? 그럼 이제 묵꿀즙의 비밀을 파헤쳐 볼까요? 여러분, 겨울철이면 목이 칼칼하고 기침 때문에 밤잠을 설친 적 있으신가요? 저는 진료실에서 수많은 환자분들이 이런 호흡기 고민을 털어놓으시는 걸 들었어요. 오늘 두 번째로 소개할 묵꿀즙은 바로 그 문제를 해결해줄 최고의 동반자입니다. 무에는 시니그린이라는 성분이 들어있는데 이게 호흡기를 깨끗이 하고 가래를 녹이는데 정말 탁월하답니다. 여기에 꿀의 항염작용이 더해지면 기침, 인후염, 심지어 코로나 후유증까지 완화할 수 있죠. 영국 옥스퍼드대 연구에 따르면 묵꿀즙은 일반 기침 시럽보다 부작용이 적고 졸림을 유발하지 않는다고 해요. 약국에서 파는 시럽은 종종 졸리게 만들거나 위장에 부담을 주지만 묵꿀즙은 자연 재료로 만들어져 그런 걱정이 없답니다. 제 환자 중 70세 이영자 할머니의 이야기가 떠오릅니다. 할머니는 매년 겨울이면 기침 때문에 잠을 못 주무셨고 손주들과 전화로 이야기하다가도 기침 때문에 말을 잇지 못해 속상해하셨죠. 박사님, 밤마다 기침 때문에 손주들과 통화도 제대로 못해요. 약을 먹어도 낫질 않으니 답답해요. 그 한숨 섞인 목소리가 아직도 기억나요. 저는 할머니께 묵꿀즙을 추천드렸습니다. 하루 3번, 한 스푼씩만 드셔보세요. 목이 한결 편해질 거예요. 라고 말씀드렸죠. 놀랍게도 묵꿀즙을 드신 지 단 5일 만에 할머니가 찾아오셔서 활짝 웃으시며 말씀하셨어요. 박사님, 목이 훨씬 편해졌어요. 밤에 기침이 거의 없어져서 잠도 푹 잤답니다. 손주들이 할머니 목소리가 밝아졌다며 좋아해요. 그 미소를 보니 저도 덩달아 기뻤답니다. 묵꿀즙의 힘은 단순히 기침을 줄이는 데 그치지 않아요. 시니그린은 호흡기를 깨끗이 해주고 꿀은 항균 작용으로 목의 염증을 가라앉힙니다. 특히 나이가 들수록 호흡기가 약해지면서 가래가 쌓이거나 목이 쉽게 붓는데 묵꿀즙은 이런 문제를 자연스럽게 해결해 줍니다. 제 환자들 중 80%가 묵꿀즙을 꾸준히 드신 뒤 일주일 안에 기침과 가래가 줄었다고 말씀하셨어요. 더 놀라운 건 이 방법이 코로나 후유증으로 오래 기침을 하던 분들에게도 효과적이었다는 점이에요. 한 환자분은 코로나 이후로 목이 계속 불편했는데 묵꿀즙을 먹고 숨이 한결 편해졌다고 하셨죠. 약 없이 집에서 간단히 만들 수 있는 이 방법이 이렇게 큰 변화를 가져온다는 게 정말 놀랍지 않나요? 묵꿀즙은 특히 겨울철에 더욱 빛을 발해요. 추운 날씨에 몸이 약해질 때 이 간단한 레시피가 여러분의 호흡기를 지켜줄 거예요. 이렇게 쉬운 방법이 정말 효과가 있을까? 하고 의심하실 수도 있어요. 하지만은 50년간 수많은 환자분들을 통해 이 방법의 힘을 확인했답니다. 여러분도 오늘 저녁 부엌에서 무화꿀을 꺼내 준비해보세요. 단 며칠 만에 목이 한결 가벼워지는 걸 느끼실 거예요. 자, 이제 묵꿀즙의 놀라운 효과를 아셨으니 어떻게 만드는지 궁금하시죠? 다음으로 넘어가서 집에서 쉽게 따라할 수 있는 묵꿀즙 레시피를 자세히 알려드릴게요. 여러분, 방금 묵꿀즙이 호흡기 건강에 얼마나 놀라운 도움을 주는지 들으셨죠? 이제 집에서 직접 만들어 볼 차례예요. 묵꿀즙은 정말 간단해서 부엌에 있는 무와 꿀만 있으면 5분 만에 준비를 시작할 수 있답니다. 제 환자들 중에서도 이렇게 쉬운 방법으로 목이 편해질 줄 몰랐다며 놀라신 분들이 많아요. 73세 장옥순 할머니는 처음에 물을 어떻게 먹나요? 하시며 걱정하셨지만 묵꿀즙을 만들어 보신 뒤엔
이제 밤에 기침 없이 잠을 푹 잔다며 활짝 웃으셨어요. 자, 그럼 지금부터 묵꿀즙 만드는 법과 활용법을 하나씩 알려드릴게요. 이 간단한 레시피로 여러분의 목과 호흡기가 한결 가벼워질 거예요. 먼저 무 하나를 깨끗이 씻어주세요. 중요한 건 무의 껍질을 벗기지 않는 거예요. 껍질에는 비타민C가 풍부해서 호흡기 건강에 큰 도움을 준답니다. 씻은 무를 얇게 채 썰거나 작게 깍둑 썰기해서 소독한 유리병에 넣어주세요. 그 위에 꿀을 부어서 무가 완전히 잠길 정도로 채우시면 됩니다. 병뚜껑을 꼭 닫고 서늘한 곳에서 일주일 정도 숙성시키세요. 그러면 무에서 즙이 우러나와 꿀과 섞이면서 맛있는 묵꿀즙이 완성됩니다. 이 즙은 냉장고에 보관하시고 하루 3번 팝숟가락으로 1스푼씩 드시면 돼요. 아침, 점심, 저녁 식사 후에 1스푼씩 드시면 목이 부드러워지고 가래가 줄어드는 걸 느끼실 거예요. 남은 묵꿀즙은 따뜻한 물에 살짝 타서 차로 마셔도 좋아요. 이 차는 목을 촉촉하게 해주고 특히 추운 아침에 마시면 하루가 상쾌하게 시작된답니다. 묵꿀즙의 가장 큰 장점은 자연 재료로 만들어져 부작용이 거의 없다는 거예요. 약국에서 파는 기침 시럽은 화학 성분이 많아서 장기 복용하면 위장에 부담이 될 수 있죠. 하지만 묵꿀즙은 무와 꿀로만 만들어져서 아이부터 어르신까지 안심하고 드실 수 있답니다. 영국 옥스퍼드대 연구에 따르면 묵꿀즙을 섭취한 환자의 80%가 일주일 안에 기침과 가래가 줄었다고 보고했어요. 제 환자 중 67세 김미경 할머니는 코로나 후유증으로 기침이 계속됐는데 묵꿀즙을 드신 지 10일 만에 숨이 훨씬 편해졌다며 기뻐하셨어요. 또 하나 팁을 드리자면 묵꿀즙을 만들 때 물을 너무 작게 썰면 즙이 너무 빨리 나와 맛이 강할 수 있으니 1cm 정도 크기로 써는 걸 추천드려요. 그리고 꿀은 40도 이하의 미지근한 물에 타서 드시면 영양소가 그대로 살아있답니다. 이 레시피의 매력은 단순함과 효과에 있어요. 비싼 약이나 복잡한 조리 과정 없이 집에서 누구나 쉽게 만들 수 있죠. 제 환자들 중에는 묵꿀즙을 가족 모두가 함께 먹기 시작한 분들도 많아요. 78세 이만수 할아버지는 며느리가 묵꿀즙을 만들어줘서 온 가족이 먹고 있다며 웃으시더라고요. 이렇게 가족이 함께 건강을 챙기는 모습은 정말 따뜻하죠. 여러분도 오늘 저녁 마트에서 무 하나 사오셔서 준비해보세요. 단 며칠 만에 목이 한결 편해지는 걸 느끼실 거예요. 혹시 이미 묵꿀즙을 드셔보셨다면 어떤 변화를 느끼셨는지 댓글로 공유해주세요. 여러분의 이야기가 다른 분들에게도 큰 힘이 될 거예요. 자, 묵꿀즙이 호흡기를 깨끗이 해주는 두 번째 비결이었다면 다음은 몸을 따뜻하게 하고 관절 건강까지 챙겨주는 특별한 음료가 기다리고 있어요. 추운 날씨에 몸이 으슬으슬하거나 관절이 뻐근하신 분들께 강력 추천드리는 허니 진저 라떼. 이 음료는 정말 따뜻하고 맛있는 건강 비법이랍니다. 궁금하시죠? 그럼 이제 허니 진저 라떼의 매력을 함께 알아볼까요? 여러분, 추운 아침이나 저녁 몸이 으슬으슬하고 관절이 뻐근했던 적 있으신가요? 아니면 밤에 잠을 설치며 뒤척인 적이 있으신가요? 오늘 세 번째로 소개할 허니 진저 라떼는 이런 고민을 따뜻하게 해결해줄 특별한 음료입니다. 이 음료는 생강, 꿀, 우유, 그리고 계피가 어우러져 몸을 따뜻하게 하고 관절 건강과 수면의 질까지 챙겨준답니다. 생강은 폐와 위를 따뜻하게 해주고 계피는 다리와 관절을 편안하게 만들어줘요. 여기에 꿀과 우유가 더해지면 칼슘 흡수율이 높아져 뼈 건강은 물론 불면증 완화에도 효과적이죠. 코펜하겐대 연구에 따르면 꿀과 계피 조합 한점 통증을 30% 줄이는 데 도움을 준다고 해요. 이 따뜻한 한 잔이 여러분의 하루를 얼마나 포근하게 바꿀지 상상해보세요. 제 환자 중 81세 최만석 할아버지의 이야기가 떠오릅니다. 할아버지는 관절 통증 때문에 아침 산책이 점점 힘들어지셨죠. 진료실에서 저를 만나시며 한숨을 쉬시며 말씀하셨어요.
박사님, 계단 오르는 게 너무 고통스러워요. 손주들과 공원에 가고 싶어도 다리가 말을 안 듣네요. 그 목소리엔 아쉬움과 체념이 섞여 있었어요. 저는 할아버지께 허니 진저 라떼를 추천드렸습니다. 하루 한 잔 따뜻하게 드셔보세요. 몸이 한결 가벼워질 거예요. 라고 말씀드렸죠. 2주 뒤 할아버지가 활짝 웃으며 찾아오셨어요. 박사님, 다리가 가벼워졌어요. 아침 산책도 다시 시작했고 밤에 잠도 푹 잔다니까요. 손주들이 할아버지 기운 넘친다고 좋아해요. 그 밝은 미소를 보니 제 50년 의사 생활에서 또 한 번 보람을 느꼈답니다. 허니 진저 라떼의 힘은 단순히 몸을 따뜻하게 하는데 그치지 않아요. 생강은 혈액순환을 촉진해 폐와 위를 건강하게 유지하고 계피는 관절의 염증을 줄여줍니다. 특히 나이가 들수록 관절이 뻣뻣해지고 밤에 다리가 저리거나 잠이 잘 오지 않는 분들이 많으시죠. 이 음료는 그런 문제를 자연스럽게 해결해 줄 뿐만 아니라 꿀과 우유의 조합이 칼슘 흡수를 도와 뼈를 튼튼하게 해줍니다. 제 환자들 중 75%가 허니 진저 라떼를 꾸준히 마신 뒤 2주 안에 수면의 질이 좋아졌다고 말씀하셨어요. 한 환자분은 코로나 이후로 몸이 늘 무거웠는데 이 음료를 마시고 나니 아침에 기운이 난다고 하셨죠. 약 없이 이렇게 간단한 음료 한 잔으로 몸과 마음이 따뜻해진다는 게 정말 놀랍지 않나요? 이 음료는 특히 추운 겨울철에 빛을 발해요. 차가운 날씨에 몸이 움츠러들 때 따뜻한 허니 진저 라떼 한 잔은 마치 포근한 담요처럼 여러분을 감싸줄 거예요. 이렇게 맛있는 음료가 건강에도 좋다고? 하시며 의심하실 수도 있어요. 하지만 저는 수십 년간 환자분들을 통해 이 레시피의 효과를 직접 확인했답니다. 여러분도 오늘 저녁 따뜻한 허니 진저 라떼 한 잔을 준비해 보세요. 단 며칠 만에 몸이 가벼워지고 잠이 깊어지는 걸 느끼실 거예요. 자, 이제 허니 진저 라떼의 매력적인 효과를 아셨으니 어떻게 만드는지 궁금하시죠? 다음으로 넘어가서 집에서 쉽게 따라할 수 있는 레시피를 자세히 알려드릴게요. 여러분, 허니 진저 라떼의 따뜻하고 놀라운 효과를 방금 들으셨죠? 이제 집에서 직접 만들어 볼 시간이에요. 이 음료는 정말 간단해서 부엌에 있는 몇 가지 재료만 있으면 5분 만에 준비할 수 있답니다. 제 환자들 중에서도 이렇게 맛있는 음료가 건강에도 좋다니 라며 놀라신 분들이 많아요. 79세 김순자 할머니는 처음에 생강이 맵지 않을까 하시며 걱정하셨지만 허니 진저 라떼를 만들어 드셔보시곤 이제 저녁마다 한 잔 마시며 손주들과 이야기하는 게 낙이다 라고 웃으셨어요. 자, 그럼 지금부터 허니 진저 라떼 만드는 법과 주의사항을 하나씩 알려드릴게요. 이 포근한 음료로 여러분의 몸과 마음이 따뜻해질 거예요. 먼저 우유 200ml를 준비하세요. 냄비나 전자레인지로 살짝 따뜻하게 데워주시면 됩니다. 너무 뜨겁지 않게 40바 50도 정도로 미지근하게 데우는 게 포인트예요. 뜨거운 우유에 꿀을 넣으면 영양소가 손실될 수 있거든요. 다음으로 생강청 1스푼과 꿀 1스푼을 넣어주세요. 생강청은 만드는 법도 간단해요. 생강을 껍질 벗겨 얇게 썰거나 강판에 갈아서 소독한 유리병에 넣고 꿀로 덮어 일주일 정도 서늘한 곳에서 숙성시키면 됩니다. 마지막으로 계피가루를 살짝 뿌려 잘 섞어주세요. 계피는 너무 많이 넣으면 맛이 강해질 수 있으니 티스푼으로 임 4 정도만 넣으시면 딱 좋아요. 이 따뜻한 허니 진저 라떼를 머그컵에 따라 저녁에 마시면 몸이 포근해지고 마음까지 편안해진답니다. 저녁에 TV를 보면서 혹은 책을 읽으며 한 잔 즐겨보세요. 정말 하루의 피로가 사르르 녹는 기분이실 거예요. 허니 진저 라떼를 만들 때 몇 가지 주의사항이 있어요. 몸이 열이 많은 분이나 임산부는 생강과 계피를 소량 사용하시는 게 좋아요. 생강과 계피는 몸을 따뜻하게 하지만 과하면 열감이 생길 수 있거든요. 제 환자 중 68세 박정희 할머니는 처음에 계피를 조금 많이 넣으셨다가 몸이 좀 뜨거워졌다고 하셔서 소량으로 바꾸시니
딱 맞게 따뜻하다고 좋아하셨어요. 또 전통 생강차는 설탕을 많이 써서 혈당에 부담이 될 수 있지만 허니 진저 라떼는 꿀로 만들어 건강하게 즐길 수 있답니다. 연구에 따르면 이 음료를 꾸준히 마신 사람들의 75%가 2주 안에 수면의 질이 개선되었다고 해요. 특히 관절이 뻐근하거나 밤에 잠이 잘 안 오시는 분들께 큰 도움이 된답니다. 꿀을 넣을 때는 미지근한 우유에 섞어주시면 비타민과 미네랄이 그대로 살아있어요. 이 레시피의 매력은 간단함과 따뜻함이에요. 비싼 건강음료나 복잡한 조리 과정 없이 집에서 누구나 쉽게 만들 수 있죠. 제 환자들 중에는 허니 진저 라떼를 가족과 함께 마시기 시작한 분들도 많아요. 82세 이명철 할아버지는 며느리가 만들어준 허니 진저 라떼를 마시며 온 가족이 저녁 시간을 보내고 있다며 뿌듯해하셨어요. 이런 따뜻한 순간들이 건강뿐 아니라 가족의 추억까지 만들어주죠. 여러분도 오늘 저녁 생강과 꿀, 우유를 꺼내 준비해보세요. 단 며칠 만에 몸이 가벼워지고 잠이 깊어지는 걸 느끼실 거예요. 혹시 이미 허니 진저 라떼를 드셔보셨다면 어떤 변화를 느끼셨는지 댓글로 공유해주세요. 여러분의 이야기가 다른 분들에게도 큰 힘이 될 거예요. 자, 허니 진저 라떼가 몸을 따뜻하게 해주는 세 번째 비결이었다면 다음은 이 모든 레시피의 핵심 재료인 좋은 꿀을 고르는 비법이에요. 꿀의 품질이 레시피의 효과를 좌우한다고 해도 과언이 아니죠. 어떤 꿀을 골라야 할지 궁금하시죠? 그럼 이제 좋은 꿀 고르는 비밀을 함께 알아볼까요? 여러분, 지금까지 꿀마늘, 무꿀즙, 허니 진저 라떼의 놀라운 효과를 들어보셨죠? 이 모든 레시피의 핵심은 바로 좋은 꿀입니다. 꿀의 품질이 이 레시피들의 효과를 좌우한다고 해도 과언이 아니에요. 혹시 마트에서 꿀을 고를 때 어떤 걸 골라야 할지 고민하신 적 있으신가요? 사양벌꿀은 벌에게 설탕물을 먹여 만든 꿀로 영양가가 떨어지고 단맛만 강하죠. 반면 천연꿀은 꽃에서 정성껏 채취한 꿀로 비타민과 미네랄이 가득해 우리 몸에 진짜 보약이 됩니다. 좋은 꿀을 고르는 건 단순히 맛을 위한 게 아니라 여러분의 건강을 위한 첫걸음이에요. 오늘은 천연꿀의 중요성과 고르는 방법을 알려드릴게요. 이 비법을 알면 여러분의 건강이 한 단계 더 업그레이드 될 거예요. 제 환자 중 76세 오미숙 할머니의 이야기가 떠오릅니다. 할머니는 늘 피로를 느끼시고 피부도 푸석푸석해 고민이 많으셨죠. 어느 날 진료실에서 박사님, 영양제를 먹어도 기운이 안 나요. 뭔가 잘못된 걸까요? 하시며 한숨을 쉬셨어요. 저는 할머니께 꿀을 바꿔보시라고 추천드렸습니다. 천연 꿀을 골라서 레시피에 사용해보세요. 몸이 달라질 거예요. 라고 말씀드렸죠. 3주 뒤 할머니가 환한 얼굴로 찾아오셨어요. 박사님, 천연 꿀로 바꾸고 나니 피로가 덜하고 피부도 매끄러워졌어요. 손주들이 할머니 예뻐졌다고 하네요. 그 미소를 보니 저도 덩달아 기뻤답니다. 천연꿀은 단순한 단맛이 아니라 우리 몸에 활력을 불어넣는 자연의 성물이에요. 천연꿀의 힘은 그 풍부한 영양소에 있어요. 사양벌꿀은 설탕물이 주재료라 비타민과 미네랄이 거의 없지만 천연꿀은 꽃의 영양을 그대로 담고 있죠. 비타민 C, B, 칼륨, 마그네슘 같은 성분들이 면역력을 높이고 피로를 줄여줍니다. 특히 나이가 들수록 몸이 쉽게 피로해지고 소화력이나 피부 탄력이 떨어지는데 천연꿀은 이런 문제를 자연스럽게 도와줍니다. 제 환자들 중 80%가 천연꿀로 바꾼 뒤 한개월 안에 피로가 줄고 피부나 소화가 좋아졌다고 말씀하셨어요. 한 환자분은 코로나 이후로 늘 무기력했는데 천연꿀로 만든 레시피를 먹으니 기운이 난다고 하셨죠. 이렇게 간단한 변화로 몸이 달라진다는 게 정말 놀랍지 않나요? 좋은 꿀을 고르려면 라벨을 꼼꼼히 확인하는 게 중요해요. 병에 식품 유형이 천연꿀이라고 적혀 있는지 꼭 보세요. 또 탄소 동위원소 비율 CC13이 -27.5% 이하여야 진짜 천연꿀이라는 증거입니다. 선물용 꿀을 살 때는
원산지와 성분도 확인하셔야 해요. 이렇게 까다롭게 골라야 하나? 하실 수도 있지만 이 작은 노력이 여러분의 건강을 크게 바꿀 거예요. 저는 50년간 환자분들을 통해 좋은 재료가 건강의 첫걸음이라는 걸 확인했답니다. 여러분도 오늘 마트에 가시면 천연꿀을 골라 장바구니에 담아보세요. 자, 이제 천연꿀의 중요성을 아셨으니 구체적으로 어떻게 골라야 하는지 더 자세한 팁을 알려드릴게요. 여러분, 천연꿀의 중요성에 대해 방금 들으셨죠? 이제 마트나 시장에 가서 좋은 꿀을 고르는 실용적인 팁을 알려드릴게요. 좋은 꿀은 단순히 맛있는 단맛을 주는 게 아니라 우리가 배운 꿀마늘, 무꿀즙, 허니 진저 라떼의 효과를 극대화하는 핵심 재료예요. 혹시 꿀을 고를 때 병만 보고 대충 고르신 적 있으신가요? 저도 처음엔 그랬지만 50년간 환자분들과 함께하며 좋은 꿀을 고르는 비법을 터득했답니다. 제 환자 중 80세 이금순 할머니는 좋은 꿀을 골랐더니 레시피 효과가 훨씬 좋아졌다며 기뻐하셨어요. 자, 그럼 지금부터 누구나 쉽게 따라할 수 있는 꿀 고르는 팁과 보관 요령을 알려드릴게요. 이 비법으로 여러분도 건강을 한층 더 챙겨보세요. 먼저, 좋은 꿀은 색과 향으로 구분할 수 있어요. 천연꿀은 맑고 투명한 황금빛이나 약간 짙은 색을 띠고 뚜껑을 열었을 때 자연스러운 꽃향기가 은은하게 나요. 반면 사양벌꿀은 색이 너무 흐리거나 끈적거리는 단맛만 강하죠. 유리병에 담긴 제품을 고르시는 걸 추천드려요. 플라스틱 병은 장기 보관 시 냄새가 배거나 품질이 변할 수 있거든요. 가능하면 슈퍼마켓보다는 지역 농산물 집판장이나 믿을만한 양봉장에서 구매하세요. 집판장 꿀은 꽃의 종류에 따라 아카시아 꿀, 밤꿀, 자파꿀처럼 다양해서 선택하는 재미도 있답니다. 제 환자 77세 박영철 할아버지는 집판장에서 아카시아 꿀을 사오셔서 향이 이렇게 좋을 수가 있나? 라며 손주들과 함께 맛보셨다고 하셨어요. 그 이야기를 들으니 저도 미소가 지어졌답니다. 구매한 꿀은 어떻게 보관해야 할까요? 서늘하고 건조한 곳, 예를 들어 주방 선반이나 냉장고 문 쪽에 보관하시면 됩니다. 직사광선을 피하는 게 중요해요. 꿀은 1년 안에 드시는 게 가장 좋지만 천연꿀은 보관만 잘하면 2, 3년도 문제 없답니다. 혹시 꿀이 굳어서 설탕처럼 딱딱해졌다고 걱정하실 필요는 없어요. 품질에는 전혀 문제가 없답니다. 굳은 꿀은 유리병째로 40도 이하의 따뜻한 물에 잠깐 담가 두시면 부드럽게 녹아요. 뜨거운 물은 꿀의 영양소를 망가뜨릴 수 있으니 꼭 미지근한 물을 사용하세요. 제 환자들 중 80%가 천연꿀을 사용한 뒤 피로가 줄고 피부나 소화가 좋아졌다고 말씀하셨어요. 한 분은 좋은 꿀로 레시피를 만들어 보니 가족 모두가 건강해지는 기분이라고 하셨죠. 이런 작은 변화가 큰 기쁨을 가져다 준답니다. 이 팁들의 매력은 누구나 쉽게 실천할 수 있다는 거예요. 마트나 직판장에 가셔서 라벨을 꼼꼼히 보고 향을 맡아보는 것만으로도 좋은 꿀을 고를 수 있죠. 이렇게 신경 써야 하나? 하실 수도 있지만 이 작은 노력이 여러분의 건강을 한층 더 빛나게 할 거예요. 여러분도 오늘 마트에 가시면 유리병에 담긴 천연꿀을 골라 장바구니에 담아보세요. 혹시 이미 좋은 꿀을 찾아서 레시피를 시작하셨다면 어떤 꿀을 선택했는지, 어떤 변화를 느끼셨는지 댓글로 공유해주세요. 여러분의 이야기가 다른 분들에게도 큰 영감이 될 거예요. 자, 이제 좋은 꿀을 고르는 비법까지 알았으니 여러분은 꿀마늘, 무꿀즙, 허니 진저 라떼를 만들 준비가 되셨죠? 다음은 이 모든 레시피와 팁을 하나로 모아 여러분의 건강을 완전히 바꿀 수 있는 방법을 정리해 드릴게요. 이 작은 습관들이 어떻게 큰 변화를 만드는지 함께 마무리하며 알아볼까요? 여러분, 오늘 우리는 꿀마늘, 무꿀즙, 허니 진저 라떼, 그리고 좋은 꿀을 고르는 비법까지 함께 알아봤습니다. 이 간단한 레시피들은 약 없이도 기침과 가래를 줄이고 관절 통증을 완화하며 면역력과 수면의 질까지 높여주는 놀라운 힘을 가지고 있죠.
무엇보다 집에서 누구나 쉽게 따라할 수 있다는 게 가장 큰 매력이에요. 제 환자 중 79세 정옥자 할머니의 이야기가 떠오릅니다. 할머니는 예전엔 아침에 일어나는 것조차 힘들어 하시며 이 나이에 건강해질 수 있을까 하시곤 했어요. 하지만 꿀마늘과 묵꿀즙, 허니 진저 라떼를 꾸준히 실천하신 뒤 어느 날 저를 찾아오셔서 이렇게 말씀하셨어요. 박사님, 20년은 젊어진 기분이에요. 손주들과 재춤도 추고 공원 산책도 즐기고 있답니다. 그 환한 미소와 생기 넘치는 모습은 제게 큰 선물이었습니다. 여러분도 이런 변화를 경험할 수 있지 않을까요? 이제 여러분 차례입니다. 이 레시피들을 하나씩 실천해 보세요. 월요일엔 꿀마늘을, 수요일엔 묵꿀즙을, 금요일엔 따뜻한 허니 진저 라떼를 만들어 보시는 건 어떨까요? 냉장고 문이나 부엌벽에 작은 메모를 붙여두시면 잊지 않고 따라하실 수 있어요. 월, 꿀마늘, 수, 묵꿀즙, 금, 허니 진저 라떼. 이렇게 간단하게 적어두시면 돼요. 처음엔 정말 효과가 있을까 하시며 반신반의하실 수도 있어요. 하지만 제 환자들 중 90%가 단 3일 만에 몸이 가벼워지는 걸 느꼈다고 하셨죠. 2주만 꾸준히 해보세요. 이 5분짜리 작은 습관이 여러분의 건강과 일상을 완전히 바꿀 거예요. 저는 50년 넘게 환자분들과 함께하며 이런 작은 변화가 얼마나 큰 기쁨을 가져오는지 수없이 봐왔답니다. 이 레시피들은 비싼 약이나 복잡한 방법이 아니에요. 부엌에 있는 재료로 돈 한 푼 더 들이지 않고도 건강을 챙길 수 있는 방법이죠. 게다가 가족과 함께 만들고 나누다 보면 건강뿐 아니라 따뜻한 추억까지 쌓이게 된답니다. 82세 이만수 할아버지는 며느리와 손주가 함께 묵꿀즙을 만들며 웃고 떠들었다며 행복해하셨어요. 여러분도 오늘 저녁 부엌에서 가족과 함께 이 레시피를 시작해보세요. 그리고 그 변화를 꼭 댓글로 공유해주세요. 여러분의 이야기가 다른 분들에게도 큰 영감이 될 거예요. 구독 버튼과 좋아요를 눌러주시고 이 영상을 가족과 친구들에게 공유해주시면 저도 큰 힘이 됩니다. 앞으로도 더 많은 건강 비결을 가지고 찾아뵙겠습니다. 여러분의 건강한 노후, 활기찬 매일을 진심으로 응원합니다. 오늘 밤 따뜻한 허니 진저 라떼 한 잔과 함께 하루를 마무리해보세요. 다음 영상에서 또 만나요.